కూర్చోవచ్చా? కూర్చోండి. మనుషులు చనిపోయిన తర్వాత ఎక్కడికి వెళ్తారు? మీ పేరు? ధూళిపాడ. మీరు? బాబురావు. మీరు ఏం చేస్తుంటారు? చావు ఎప్పుడు వస్తుందా అని ఎదురు చూస్తున్నాను. మీరేదో బాధలో ఉన్నట్టున్నారు. అవును, బాధలోనే ఉన్నాను. మా అమ్మాయి ఓ కుర్రాడిని ప్రేమించింది. నచ్చ చెప్పాను, భయపెట్టాను, అయినా వినలేదు. తప్పని పరిస్థితుల్లో ఆ కుర్రాడిని చంపించాను. అయినా మా అమ్మాయి మారలేదు, ఆత్మహత్య చేసుకొని చనిపోయింది. అయ్యో సారీ. ఏం ప్రేమలివి! కని పెంచిన తల్లిదండ్రుల కన్నా ఆపోజిట్ సెక్స్ పట్ల పుట్టే ప్రేమలు ప్రాణాలు తీసుకునేంత గొప్పవా? ఎందుకు ఇలా తయారవుతున్నారు? అదే వయసులో మనం కూడా అలాంటి ఆకర్షణలకి గురి అయ్యే ఉంటాం కదా. ప్రేమకి ఆకర్షణకి తేడా ఉంటుంది. ఆకర్షణని ప్రేమ అనుకొని నిండు జీవితాలని నాశనం చేసుకుంటున్నారు. కడుపు కోత ఎంత దారుణమైన బాధ అనుభవిస్తున్నా నాకు తెలుసు. నేను తప్పు చేశాను. వాళ్ళ ప్రేమని ఒప్పుకుంటే బాగుండేది. అవునా? మరెందుకు ఒప్పుకోలేదు? వాళ్ళు మాకన్నా తక్కువ కులం వాళ్ళు. మా కులపోడు నన్ను విరేస్తారని భయపడ్డాను. మా అమ్మాయి ఇంత తొందరపడుతుంది అనుకోలేదు. ప్రేమించటం తప్పు కాదు. మీరు మీ అమ్మాయి గురించి ఆలోచిస్తున్నారు. మీ వల్ల ప్రాణాలు పోగొట్టుకున్న ఆ అబ్బాయి గురించి ఆలోచించారా? అతని కుటుంబం గురించి ఆలోచించారా? మనం పెద్దవాళ్ళం, వివేకంతో ఆలోచించాం. నేను తప్పు చేశాను. వాళ్ళ ప్రేమని ఒప్పుకుంటే బాగుండేది. మనం ఏ కులంలో, ఏ మతంలో, ఏ జాతిలో, ఏ ప్రాంతంలో పుట్టాలో మనం నిర్ణయించుకోలేము. సమాజంలో ఉన్న అర్థం లేని మూర్ఖపు కట్టుబాట్లకి భయపడి నా కూతుర్ని దూరం చేసుకున్నాను. సారీ. పర్వాలేదు, నాది మీలాంటి బాధే. నా కొడుకు ఒక అమ్మాయిని ప్రేమించాడు. నేను ఒప్పుకోలేదు. వాడు బాధతో ఇల్లు వదిలేసిపోయాడు. వాడి కోసమే వెతుకుతున్నాను. వృత్తుల్ని బట్టి ఏర్పడ్డ కులాలు మనుషుల్ని, మనసుల్ని దూరం చేయకూడదు. నా కులం కన్నా చుట్టూ ఉన్న సమాజం కన్నా నా కొడుకే నాకు ముఖ్యం. బాధపడకండి, మీ అబ్బాయి మీ దగ్గరికి తప్పకొస్తాడు. అతని పేరు అర్జున్. వీడే నా కొడుకు. ఇతన నా కూతురు ప్రేమించింది ఇతన్నేగా. అంటే నేను హత్య చేసింది ఈయన కొడుకున. ఎక్కడైనా వాడు మీకు ఎదురైతే నీ కోసం నీ తండ్రి ఎదురు చూస్తున్నాడని చెప్పండి ప్లీజ్. అయ్యో, ఘోరమైన పాపం చేశాను.